সামান্য জেগা লইয়া, 2 শতক জেগা লইয়া আমরা জানতাম পারছি এই আক্রমণ আর এই মারামারি। আমরা তো কেউই জেগা জমিন লইয়া এই দুনিয়ায় ছাড়িয়া যাইতাম নায়। আপনারা ইনো দেখবা, এই ভিডিওর মধ্যে অনেক মানে দা এবং দেশীয় অস্ত্র, অনেক রিও লইয়া, এই লাঠি চুটা লইয়া পানির মধ্যে বেটা বেটিন মিলিয়া মারামারি চলের। এই ধরনর যে মাইর দরবার যারাই করইন, একটা বার ভাবতে অইবো না নি যে একজনর দার আঘাতে বা একজনর লাঠির আঘাতে আরকজন দুনিয়ায় ছাড়িয়া গেলেগি কিতা লইয়া যাইবা? আর সিলেটি চ্যানেলর মাধ্যমে আমি তুলিয়া ধরলাম, এই ধরনর মারামারি তনে আল্লাহ যাতে আমরারে হেফাজতে রাখইন এবং আল্লাহ যেন আমরারে বুঝার তৌফিক দান করইন। বিদায় নিলাম, সবাই ভালা থাকইন। আর যদি মনে করইন আপনারা ভিডিওটা আপনার বন্ধুরা এবং আপনার শুভানুধ্যায়ীরা দেখতা, তাইলে আপনারা ভিডিওটা শেয়ার দিবা। এ, ওটার মাথাত কোপ দিছে। ওই যে ওটার মাথাত কোপ দিছে। এ, কোপ দিছে, কোপ দিছে।